বাজান, কই যাইতায়? জি আব্বা। আসলে আব্বা, আমি, আমার বান্ধবী একটা আইছলো আব্বা, ও তান লগে দেখা করা যাইরাম। বান্ধবী? বান্ধবী কে? ও আব্বা, ফুফুর বাড়ি যে শ্যামলি, ও তাইর ধারো যাইতাম, তাই খবর দিছে। আচ্ছা গো মাই, তে যাও, তাড়াতাড়ি আইও। আচ্ছা আব্বা। তুমি আইলে আমি বাজারো যাইতাম, বুঝছো নি? ঘর তো খালি। না, না আব্বা, আমি যাইমু আর আইমু। আব্বা, যাইগি? আচ্ছা, ওকে, ওকে গো মাই, যাও, যাও, যাও। আর চউখে মুখে দেখলাম না, যাইগি। দেখছইন আবলা, কুন সময় কইয়া দিলাম বুলে আওয়ার লাগি। আবলা দেখছইন, আওয়ার কুনু খুঁজ নাই। আমার মনটা কিতা কয় কছইন আবলা। ইতা করতে অইলে রে বাবা, কষ্ট করতে অইবা, বুঝছো নি? কষ্ট না ছাড়া ফল আইতো না। কষ্ট তো বুঝছি বেটা, কষ্ট লাখান কষ্ট তো মানিয়া নেওয়া যায়। তে মানিয়া নেওয়ার নি? কিতা কররায় দুইজনে? না তো, মাত্র। কুন সময় কইয়া দিলাম তুমারে আইতা, তুমি অখন আইছো নি? অত সময় লাগে নি আইতে? কুন সময় ধরি অপেক্ষা কররাম? তুমার আর কাণ্ড জ্ঞান নাই নি তুমার মাঝে? সরি তো কইলাম। সরি তো কইলে তো সব সমস্যার সমাধান অয় না, খালি সরি কইলে অয় নি? আচ্ছা বন্ধু, তাইন আইছইন, তাইন মাতরা না, বুঝছো নি, বেশি বল। বন্ধু, যাইগি আমি। আচ্ছা বন্ধু, তে আর তুমি যাও, না কিতা? অয় বন্ধু, চালিয়ে যাও। আইও, বও। আচ্ছা, তুমি আইতে অত লেট করলা কিতার লাগি? তুমি জানো নি কত সময় ধরি অপেক্ষা কররাম? মেজাজটা এমনেও আমার গরম অই গেছে। সৌরভ, তুমি আমার লগে দেখা করাত আইছো, তাও আবার লগে আরো ডেং লই আইছো। কুন সময় ধরি অনো অপেক্ষা কররাম, তুমি অনকে আওয়ার সময় অইছে নি? অনকে তুমি তার বেটারে দোষ দেও, তার বেটার ইনো দোষ কিলাখান? আমি অনো মনো করি 1 ঘন্টা ধরি বওয়াত, আর হে বায় থাকি যার আমারে দেখছে, দেখিয়াউ আমার ধারো আইছে। অনকে তুমি তার বেটার দোষ দেও, নিজর দোষ দেও, ইখান ইয়ে করো না। ও আল্লাহ রে বা, তুমি অনো অতা লইয়া রাগ করতায় নি, কছইন? আমি আমার আইতে দেরি কেনে অইলো? আব্বা যেন একজন দুয়ার বান্দা দি না উবাত। তান লাগি বারো আইতাম পারি না। এখন কিতা করতাম কছইন? কুনু রকম চিপি চিপি বুঝাই আইছি। ওরে শুনো, তুমার আব্বা যে ডেঞ্জারাস মানুষ, ইখান আমি জানি। কারণ সামনে দিও যাইতে পারি না, পিছে দিও যাইতে পারি না, তুমার লগে দেখাও করতে পারি না। ওই, কিতা কবা, আমার আব্বা একটু গরম আর কি। তবে তাইন মনটা কিন্তু খুবই নরম। তাইন মনটা নরম, যেলা বুঝাইবা, ওলা বুঝিলিবা। আচ্ছা, ইতা বাদ দেও, আব্বার মাত ইতা বাদ দেও। অখন তুমি কও আমারে, তুমি কিতার লাগি ডাকছো আমারে? তুমারে কিতার লাগি ডাকছি তুমি জানো না নি? তুমি জানো না নি, তুমারে যে একবার না দেখলে আমার রাইতকুর ঘুম অয় না। আচ্ছা নি, ওরে সোনা রে, ওরে সোনা রে, তুমি বুঝো না নি? হ্যাঁ, কিতা অইছে কছইন আমারে একটু বুঝাই। তুমার এক জরা মুখর হাসি দেখলে আমার পরানটা জুড়াই যায়। ও, আমারে দেখার লাগি না নি? আমারে দেখার লাগি ডাকছো। বুঝছি। তে আরো আমরা বাবা তে ঘুরি আই, আইছো অখন। তো চলো। আব্বা কিন্তু দায় যাবো। ইতা ডরাই না, তুমি আছো, সমস্যা নাই। আমারে দিবা আরো। আও, চলো। আর ডরাই নি। কিতা, বাক্কা কদিন ধরি দেখলাম আইলায় দেশো, অখন খেয়াল কিতা? খেয়াল তো আইলাম, দেখি বল, আল্লায় আনাইলা তো বাড়ি। টেকা রুজি করতে করতে তো মিয়া প্যাকেট গোট বড় করিলিছো দেখা যায়, তো বিয়া শাদি করতায় না নি? করমু, করমু না নি, বিয়া শাদি তো করমু, কপালো যদি থাকে অবশ্যই বিয়া করমু। দেখো, যদি পাও বালা উলা। তো দিমুনে বালা কইন্যা মিলাইয়া, তুমি আগে নিজরে মনে মনে ভাবো বিয়া করতায় না বুড়া অইতায়, কুনটা করতায়? না, বিয়াও করতাম অইবো, বিয়া করমু না কিলা? আচ্ছা বন্ধু, আমি তো চিন্তা করি না, আমি আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম, কিতা খবর? বালা নি? ওই, ওই ভাই, বালা আছি। তুমরা বালা নি? ওই গো বইন, বালা আছি। বন্ধু, ই কে? তুমি চিনো না নি? না। আর চিনার কথাও না, ই সুরত আলী চাচার ফুড়ি। আমি বাড়িত থাকলে না চিনতাম, আমি তো আইলামও 4-5 দিন অইছে। ও, এটা তো চিনবায়, এবলা আইছো দেশো। ও ভাই, তো তুমরা যাও, আমি যাইগি, আব্বা কিবা বার চাইরা। আচ্ছা, তো যাও। বন্ধু, চয়েস তো লাগি গেছে, তুমি ওটার ব্যবস্থা করো। তুমি চিন্তা করিও না, আমি থাকতে, বুঝছো নি? অখন দরকার অয় আমি সুরত আলী চাচার লগে আইজও মাতি। আইজও নি, আইও আর বাজারও না, আইজ বাড়িত চলো বন্ধু। দরকার অয় মাতি। মনে হয় হাজার বছর তোমার সাথে ছিল পরিচয় বন্ধু। আমার বকরিটা নাই গেছে, বুড়া বয়সে আমি বকরিও তুকাইতাম নি, কই গেল বকরিটা রে? হাজার বছর তোমার সাথে। আসসালামু আলাইকুম চাচাজি, ভালা আছইন? ওয়ালাইকুম সালাম ভাতিজা, আমার বকরিটা দেখলায় নি? আমি তো বকরি দেখিয়া আইছি না, আমি তো তোমার ফুরিরে দেখিয়া আইছি। এ বেটা, হিবায় কিতা চাস? আমার বকরি দেখছত নি? না বা চাচা, আমি তোমার বকরি দেখছি না রে চাচা। আচ্ছা বেটা, তো দেখছো না তো বকরি। আচ্ছা বেটা, তে যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম বেটা, ফুয়াগুতা খুব ভদ্র আছে তো। আচ্ছা, যাই আমার বকরি গিয়া তুকাই। চাচাজি, ও চাচা, কই বা? চাচা, সুরত আলী চাচা? কে বেটা? চিন্তা নাই, ভালা। ভাতিজা নি বেটা, ভালা আছত নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অবস্থা, ভালা নি? ও, ওই, ভালা। আইছি তুমার উপকারী করতাম তো বাবা। তুমি তো আর জীবনও মাইনষর উপকারী করি করি চলবা। আমার ও। উপকারী কিতা বেটা? কইলা বেটা, কইলা, জলদি কইলা এক জারা। আমার তাড়া আছে, আমি যাইতাম আবার বাজারো। বাবা রে, তুমি তো এখন হুয়াকে উঠা উঠলাই, তুমি যাইতায় কেন বাজারো, সময় যার কিনে, সময় দেউরা তাড়া কইরো না। তুমার উপকারী করাত আইছি, যেখান কইছি, ইখান দেখো কিতা করি বেটা। ওই তো আমার বন্ধু, 35 বছর বিদেশ কাটাইয়া আইছে, বুঝছো নি? অখন তাইনর লাগি আইছি, তুমার লগে এক মাত মাততাম। আচ্ছা রে বাবা, কিতা কইতে কইলা, তোর মন মতন কইলা আমারে, কইলা, ঠান্ডা মাথায় কইলা, সমস্যা নাই, আমি সময় দিমু তোরে। কইরাম রে বাবা, ধীরে ধীরে আস্তে আস্তে কইরাম, বুঝছো নি? তুমার ঘরর বইন অগু তো বড় নিরাই সিরাই রে বাবা। তখন আমার বউ বন্ধুর লাগি মাতছিলাম, তাইন দেশো আইছলা বিয়া করতা, বুঝছো নি? তাইন বিয়া করতা আইছইন দেশো, তে আমার লগে মাত অইছে। অওয়ার পরে আমি কইছি, "আল্লাহ, আল্লাহ, আমার সুরত আলী চাচার ফুড়ি এগু আছে, খুব নিরাই সিরাই।" বুঝছো নি? তে তাইন অউ মাতর উপরে মনো কইলা, তাইন আমার উপরে ভরসা কইলো, তুমার অনো আইছইন, মানে আমি তুমারে কইলাম। এবলা তুমি দেখো, কিতা করতায়, তুমার ফুড়ি কখন বিয়া দিতায়? ওই বেটা, ফুড়ি তো বিয়া দিতাম, মন মন তুকাইরাম, মন মতন তো অয় না। ফুয়াগুতা বালা নি? তুমি অতটা চিন্তা করিও না, চাচা, তুমি কইরা দামান বালা বাদ, বুঝছো নি? আমার বন্ধু মাটি, বুঝছো নি? দামান আমারে তুমি চিনো না নি, আমি কিতা? কও, আমি যদি তুমার গেছে বালা লাগে আমারে, বুঝছো নি? আমি কিতা, আমার বন্ধু কিতা, আমার কথা মনো করো, আমার টাইম দিবা। আচ্ছা বেটা ফুত, প্রস্তাব জানছো, খারাপও নায়, ভালোও। ও বেটা ফুত, তুমার নাম কিতা? বাপর নাম কিতা? আর কুন জাগাত থাকো? চাচা, আমার নাম অইছে দিলবর আলী, বাপর নাম কমর আলী, আর আমি সৌদির জিদ্দাত আছলাম। তো বেতন মাশাআল্লাহ, বেতন 2 লাখ টেকা মাসো পড়ে। সিলেট দুইটা বাসা আছে, মৌলভীবাজার একটা আছে। আপনার ফুড়ির কুনু অভাব অনটন অইতো না ইনশাআল্লাহ। চাচা রে বা, তুমারে অত সময় কিতা বুঝাই রে বাবা, তুমিও যখন বুঝা না বুঝা ভান করো। আমার বন্ধু টেকা পয়সা মনো করিলা খায় খাইছে তকল দিকে একবার। 100-র মাঝে 500% গ্যারান্টি। তুমি রে বাবা আমার উপরে ছাড়ি দেও, বুঝছো নি? কুনু সমস্যা অয় আমারে গিয়া কইও, আমারে তো পাইবায় তুকাইলে, বুঝছো নি? আমি তো লুকাইরাম না আমার। ও ভাতিজা, আমি বুঝছি রে ও ভাতিজা, বুঝছো নি? তুমারে তো আমি মায়া করি, মায়ার মানুষ। সমস্যা নাই ইগু, আর আমারে ভাবতে দেও, এখানটা দিন ভাবতে দেও, বুঝছো নি? সমস্যা নাই। আচ্ছা, আচ্ছা। বাবা। আর চাও খাই অইয়া যাইবায় নে? জি না, জি না। না, কি কিতা কই? আমরা এত সময় নাই রে বাবা, আমরা এত সময় নাই, বুঝছো নি? আইছি তুমার বাড়িত বউত জিনিস ফালাইয়া দিয়া আইছি, বন্ধু, আচ্ছা, ভাতিজা, আইয়া কষ্ট করলায়, বুঝছো নি? কিচ্ছু খাইলায় উইলায় না। আর জানাইও নে তুমি, তুমি তো আমার মায়ার মানুষ। আচ্ছা, দেখো, ওকে, দেখো, দেখো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখছো নি, সময় মাথা কামাতে কোনো কামে। আর একটু শ্যাম্পু ট্যাম্পু কন্ডিশনার দিয়া বেড়া যেতে পারি না, খালি লাগে, খালি লাগে। বেড়ার মাঝে খালি বেড়া। লে, আমার তো কোন বেড়াইয়া লাগবা। ভালো তো, ভালো লাগে। হ্যালো? ও হ্যালো, তুমার লগে তো আমার দরকার আছিল, অনো বও চাই। কিতা আব্বা? কিতা দরকার? অনো বও, দরকার আছে আমার। কিতা আব্বা? কিতা কইতায়? কইলাও। দুইজন মানুষ আইছলো বিকালে তুমার বিয়ার আলাপর লাগি। অখন তো আমি কথা দিলাইছি, তখন তুমি যদি রাজি থাকো, বিয়াটা আমি আগুয়াইতাম। কিতা কইলা আব্বা? কথা নাই বার্তা নাই, হুট করি বিয়ার আলাপ আর চাও রাজি দিতাম। ই কিতা যেন মইরা উঠলা কিতা লাগি কও চাইন? ঠান্ডা মাথায় কইতায়, অইতে কইবায় নাইলে না করবায়। হুন গো মাই, টেং জেং করিস না, বালা সম্বন্ধ আইছে, আর ফুয়াগুতা খুব ভদ্র আছে, রাজি অই যা। আব্বা, আমি তো কইলাম, বালা অউক না, তাতে সমস্যা কিতা? আমার তো, আমি আব্বা অখন বিয়া বইতে পারতাম নায়, ইতা আমার মা তো আমার লগে মাতিও না। হুন গো মাই, অস্থির অইস না, বও, বইয়া ঠান্ডা মাথায় বাবায় বুঝাই, বুঝিলা। কিতা আব্বা? আব্বা, তুমি সম্বন্ধটা না করিলাও, আমি অখন বিয়া করতাম না আব্বা। কেনে বুঝো না আব্বা? হুন গো মাই, না করা যাইতো না, বাবায় সিদ্ধান্ত দিলাইছে। তুই তো অখন পাল্টাইলাই, বাবার মান সম্মানটা যাইবো গি। অখন বড় অইছস, বাবার উপরে এক দায়িত্ব আছে, বালা ঘরো দিতাম, সংসারটা তুমি সুন্দর করি সাজাইতায়। তবু আব্বা, তুমারে না কররাম, বিয়াটা তুমি অখন আমারে দিও না। ও আব্বা, আমি গেলেগি তুমারে কে দেখবো? তুমার কিতা অইবো? আমার দেখা গো মাই, তুমি চিন্তা করিও না। আমার লাগি বুঝছো নি, তুমি জীবনটা নষ্ট করিও না। হুনো, তুমার মুখা চাইয়া, তুমার মা মরা বাদে ছোট থাকতে তুমার মুখা, তুমারে আমি চাইয়া বড় করছি, লালন পালন করছি, তুমার মুখেদি চাইয়া আমি বিয়া শাদি করছি না। অখন গো মাই, তুমি আমারে কষ্ট দিতায় নি শেষ বেলায়, কও চাই? তখন তো তুমি আমারে কষ্ট না দেও, আমার বাঁচা মরা অইযিবো, আমার মান সম্মানটা যাইবোগি একবারে। আব্বা, একবার বুঝার চেষ্টা করো আব্বা, আমি এখন বিয়া করতাম নায় আব্বা। কেনে তুমি অত পাগল অইছো? আরো বালা দামান তো অইতো পারে না নি আব্বা। আব্বা, আমি এখন বিয়া করতাম নায়, করতাম না আমি বিয়া এখন আর। কিতা কইলে? সুরতালির মান সম্মান তোর মারি লিতে। এই গাঁওর মাইনষে আমারে নেয় আমার মান সম্মান, বড় আমার বড় মান সম্মান। তুই আমার মান সম্মান ডুবাইতে না কিতা? আমি যেখান কইমু অখান, কুনু কাউন্টারি না। রাজি অই যাও, কইয়া দিলাম। তুমার মুখে চাইয়া আমার সারা জীবনটা নষ্ট করছি। আর তুমি আমার মান সম্মান মারতায়। আব্বা, আব্বা, মারাইও না। সিদ্ধান্ত আমার চূড়ান্ত সিদ্ধান্ত। আমি তো আব্বারে বুঝাইতাম পারলাম না। আমার ওই ঝগড়াটা আমি কিলা বুঝাইমু? কিলা বুঝাইমু? ফোন কই? ফোন। ফোন ধরি না, ফোন। ওখান সময় এখন ফোন ধরি না। এমনে ফোন দিতে তো মরে যাবাগি। হ্যালো? না, না, আমার কিচ্ছু অইছে না। তুমি কই? আচ্ছা, এরে, তুমার লগে আমার জরুরি মাত আছে। তুমি কালকে সকালে ও বাগানো আও। আমার লগে তুমার বিশেষ জরুরি দরকার। না, আমি কান্দাম না। আচ্ছা, আচ্ছা, ওকে, ওকে। দেখরায় নি এবলা, কুন সময় থাকি আইয়া বওয়াত রে বা, আবার কুনু নামও নাই। আমার জীবনটা মনে করো মালা যাইবো, খালি অপেক্ষা করতে করতে যাইবো। কিতা করমু? এ, সৈকত নিবি না? ও বন্ধু। ও, কিতা খবর তুমার? ভালা আছো নি? আছি রে বাবা, তুই কিতা করস? ও তো বন্ধু। তুই তো ভাইয়া কিতা করস? একলা একলা মাতছিস। না বন্ধু, এমনেউ বইতে আছি রে ভাই। না রে, তুই আমারে লুকাইরে কিন্তু, তোরে দেখিয়া মনে অর বড় পেরেশানত আছস তুই। ক চাইন তোর কিতা সমস্যা, বুঝি। না রে বা বন্ধু, পেরেশানিত নায় রে বা, বড় টেনশনো আছি, তা কওয়ার মতো নায় রে বা বন্ধু। আচ্ছা রে বা, তুই যদি আমারে কস না, আমি তো বুঝতে পারতাম না, বুঝছস? না কইলে আর বুঝমু কিতা, যাই গিয়া আমি, বুঝছস? ও তাই না, ইরা। তুমার ও আর আবার সময় অইছে নায় নি? তুমি প্রত্যেকটা সময়, যে সময় তুমার লগে দেখা করি, অউ সময় তুমি খালি লেট করি আও। তুমি আমার একটা জিনিস বুঝো না নি? আচ্ছা, সরি আছে, আমার সরি, বারবার সরি কইলে সরি মানে ইয়ে অয় না। আচ্ছা, এখন তো সমাধান অয় না। আমার লগে তো আচ্ছা, কও, কিতা কইতা কও। আব্বায় না নি, আমার বিয়া ঠিক করিলছইন। ই কিতা কইলা তুমি? অস্থির অইও না, আমার কথা ভালা করি হুনো, হুনো, আব্বায় না নি, আমার বিয়া ঠিক করিলছইন। আমরার গ্রামর যেনে, খমর আলীর যে ফুয়া, তানর দিলবর আলী, তাইন বিদেশ থাকি মনে অয় আইছইন। তো তানর লগে আমার বিয়া ঠিক করিলছইন আব্বায়। তুমি কিতা করলায়? আমি কিতা করতাম কও চাইন? আমি আমার আব্বারে বুঝাইতে পারলাম না। আব্বা তাইনর যেখান মনে চায় অখান কররা। অউ কার লগে বিয়া দিলাইতা, আমি না করছি। আমি না করছি, আমি কইছি, আমি বিয়া করতাম না এখন। কিন্তু তাইন কিতা করছইন? তাইন করছইন যে আমার ডিসিশন, ডিসিশন। আমি যেখান কইমু অখান অইবো। ই অর্ধ এলাকাত আমার একটা মান সম্মান আছে। তুমি যদি আমার কথা হুনো না, হয় আমি কিতা করমু নিজে কইতে পারলাম না। এখন কও চাইন আমার কিতা করার আছে? আমি তুমার ছাড়া বাঁচতাম না। দেখো তুমি ভালা করি এখনো বুঝো। আমি আব্বারে বুঝাইতে পারছি না, আমি তুমারে বুঝাইবার লাগি আইছি। আমি তুমারে কথাটা জানাইবার লাগি আইছি যে আব্বায় অউ ধরনর কাণ্ড কররা। তো তুমি এক কাম করো, বিয়াত রাজি অই যাও। তুমার বিয়াত আমি আইমু, খাইমু, ফুর্তি করমু, নাচমু, গান গাইমু, সবতা করমু। কিতা কইলা তুমি? কিতা করমু, আর কিচ্ছু করার নাই। কিতা কইলা তুমি? আমার মাথায় কাম করের না। তুমি কিতা করো না, তুমি ই কথা হুনাইবার আগে কেনে আমার মরণ অইলো না? আমার মাথায় করের না কাম আর কি। তুমি কিতা কইলা? তুমি কিচ্ছু করতে পারতা না তুমি? যাও গি, তুমি কিতা হুনাইলা আমার? আমার তো মাথায় কাম করের না। তুমি কিচ্ছু করতে পারতা না মানে কিতা? না, না। তার মানে তুমার নিয়ত না আমার নিয়ত। আমার নিয়ত তো আছে। তুমার নিয়ত যদি আমি আগে ইলা বুঝতাম, তে আমি কুনুদিনও তুমার লগে এরকম সম্পর্ক করলাম না রে। তুমি এতদিন সম্পর্ক তুমি কিলা বুঝি গেলা? না আমার বাপরে বুঝাইতে পারলাম, না তুমারে। দেখো তুমি তুমার, আমি যাইগি। তুমার যেখান ভালা মনে করো, যাও, যাও, যাও। না, না, আমার বন্ধুর তো ক্ষতি করিলাম। তবে এ বিয়া করলে আমারে কইতা আছিল না নি আগে। তার অতদিনর সম্পর্ক আছিল, আমারে কইলো না। তখন তো আমি না হুন্নায় বুঝলাম। আমি আর আমার বিদেশি বন্ধু আর এগুরে নিয়া দিলে আমি বেটার লগে মাতাইয়া। ইটা তারও দোষ, আমারও তো দোষ না। লাগি, তার লাগি। আচ্ছা, হুনছাইন, 6 বছরর সম্পর্ক আজকে। কিলাখান বন্ধু, ই 2 দিনে আমার সম্পর্কটা বুড়িল। আমাকে বুলে তাইর বিয়া ঠিক আর ওখানো, আমাকে আমার বিয়া করতে পারতো না। ওরকম অবস্থা আমার এমনি করাইয়া। আচ্ছা বন্ধু, আচ্ছা, অত কিতা টেনশন ধরো, তে আচ্ছা বন্ধু, শোনা বন্ধু, তুই তাইর বাপরে একটু বুঝা রে, আচ্ছা, আচ্ছা বন্ধু, আমি বুঝাই, তুই জানো, শোনা বন্ধু রে, আমার অবস্থা রে। আচ্ছা, আমি গিয়া বুঝ, তাইর বাপর লগে মাতরাম। আমার খানি বুনি বন্ধ অই যাবে, শোনা বন্ধু রে, তুই একটু ব্যবস্থা কর রে। আচ্ছা বন্ধু, আচ্ছা, তুমি টেনশন করো না, আমি যাইরাম গিয়া মাতরাম। আচ্ছা বন্ধু। আমার গাছ উপরে বা বড় অইতো আছলো, কিন্তু ছাটাইও দিতাম। খুব ছোট অইছে। আসসালামু আলাইকুম চাচা। সুরত আলী চাচা নি? ওয়ালাইকুম সালাম, বাতিজা আছো নি বালা, কিতা কররায়? ও চাচা, আলহামদুলিল্লাহ ভালা আছি। তুমি কিতা করো চাচা, ভালা নি? ও তো বাতিজা আছি, মোটামুটি ভালা আছি। ফুড়ি তো বিয়া দিলাইলাম, আর বউ করলে তো গাছ আছিল তো খেয়াল কররাম আর কি। ও চাচা, তোমার কাছে একটা দরকারে আইছলাম বা চাচা। কিতা দরকার? চাচা, ওলা, ওলা, কইতাম নি চাচা, কিলা কইতাম নি চাচা? চাচা, শরম করলেও কইলাম, বুঝছো নি? তোমার ঘরর বইন অগু, বুঝছো নি? ওলা, ওলা, এগুলো সম্পর্ক আছে, আমার বন্ধু। কিতা কইলে রে? হারামজাদা, কিতা কইলে? হে? অরতেনি না লাত মারি মারি লিতাম। হে? দেখলে নিবে, হে কিতা কয়, উতগুনে গুদার কিন্দা বাতি দেখবে। ও চাচা, রাগ করো না রে, ও চাচা। ধুর বেটা, রাগ করতাম না, না করতাম কিতা? তুই বেটা আমার সংসার নষ্ট করতে আইছত না কিতা? আরে চাচা, রাগ করো না রে চাচা, বুঝছো নি? ইনো আফের তা বুঝো না নি, তার তো দেখি হর বেটা হর, যা। না চাচা, রাগ করি না। দেখো যেন বেটার হালত। বেটা দেখ রে নিবে, দারকিন্দার হালত, এ আমার সংসার নষ্ট করতে আইছে। আজকে দিনর ভিতরে বিয়া গিয়া দিলাইমু, এখন গিয়া দিলাইমু। বন্ধু, তোমারে আমি কত জাগা খুঁজছি বন্ধু, তোমারে পাইছি না। বন্ধু, সব শেষ। বেটার গেছে গেছলাম মাত লইয়া, তোর মাত লইয়া। এখন বেটা আমারে না করছে, গাইলে হচ্ছে, বুঝছো নি? দিয়া কইছে, বন্ধু, তোর বেকার করি তোর এত নাই। হাছাও নি? ও, বেটা আমারে কথা কইছে, আরো কইছে, আজকের ভিতরে বেটা বিয়া লিব বেটার ফুড়ি ভিতরে। ইয়া, বন্ধু, আমি আর বাঁচতাম ও কথা কইয়া আমারে দৌড়ে হচ্ছে, বন্ধু। বন্ধু, যদি কুনু ভুল করে থাকি, মাফ করে দিস বন্ধু, আমি আর বাঁচতাম না রে। না রে বন্ধু, যদি কুনু ভুল করে থাকি, মাফ করে দিস। হ্যালো, বাপর বাড়ি শান্তি নি? শান্তি নি মানে কিতা? তুমি কিতা কইতে চাইরায়? আসলে বুঝরাম না। বাপর বাড়ি আইবার লাগি পাগল আছলায়, আইছো, শান্তি নি? শান্তি অইতে থাকো, আমি যাইগি। তুমি তো কিতা কও? আইছি কাল, যাইতাম গি কেনে? থাকো না আরো 2-3 দিন। যাইবায় নে। আচ্ছা, থাকলাম নে, থাকতাম যে কইছো। তোমার লগে আমি থাকিয়া করতাম কিতা? তোমার লগে 3 বছর ধরি বিয়া অইছে আমার, তোমার গেছে একটা দিন আমার শান্তি পাইলাম না। তা আমি থাকিয়া কিতা করতাম? আমার বিদেশ যাওয়াটা বঙ্গ, আমার সময় আইছে, আমি বিদেশ যাইতাম গি, আমারে তুমি এবার বিদায় দেও। আসলে আমিও বুঝলাম না, আর তোমারে তো আমি কথা কইছিও, কিলা কিতা। ইলা সংসার চলে না। 3 বছর অইছে বিয়া, তোমার গেছে কিতা পাইলাম? কুন্তা পাইলাম না। আমার আর ভালা লাগের না। আমি সরি আছি, আমি আসলে এখন কিতা করতাম নিজেও বুঝরাম না। তুমি আমারে আল্লাহর রাস্তায় মাফ করি দিলাও। আমি এখন, তুমি যাইও না, তুমি যাইও না, তুমি গেলে আব্বায় আমারে আর কিতা ভাববা, দরকার নাই তুমি যাওয়ার। তুমি যাইতে আর 2 দিন, আমরা তো একলগে যাইমু গি। এখন তুমি থাকি যাও, আমরা অতদিন তো সংসার করতাম পারছি, পারছি না নি, অলাউ তো চালাইয়া যাইরাম। যাক না আরো 2-3টা বছর, দেখি না কিতা অয়। তুমি তোমার বুঝো, আমার আর তোমার দ্বারা অইতো নায়। তোমার থাকো, আমি আমার যাই। আমার বিদেশর টাইম আইছে, আমি বিদেশ যাওয়া লাগবো। তোমার গেছে থাকো তুমি। আর তোমার লগে আমার সংসার চলতো নায়, চলতো নায়, চলতো নায়, চলতো নায়। তুমি তোমার বুঝো, আমি যাইরাম। না, আমি থাকতাম না, না। ও, তো যাইও না। যাইতাম না তো করতাম কিতা? হুনছি মেয়েদের অতীত থাকা ভালা নায়। তুমি এই অতীতে 3 বছর ধরি আমারে সাতাইরায়। আমি আর তোমার লগে বনতো নায়, আমার থাকতাম না, আমি যাইতাম গি। তুমি যাইবায় নে, আব্বা আউকা দুনো, যাইবায় নে। তুমি আব্বা মারাইরায় নি আরো? তোমার আব্বা আইলে আউকা দে, না আইলে না, আমি তো জানি না, আমি যাইরাম গি। আমি আর থাকতাম না। কথা তো হুনতায় না নি। হ্যাঁ, না, হুনতাম না। দেখো সামনে আব্বাও নাই ঘরো, অখন কিতা করতাম না, শালা, শালা তো হইতাম না। অখন আমি কই যে গেলা? উবা, তুই আল্লাহ, উবা। এরে বাবা, আমার জামাইরে বাজাইতে দেখছো নি? আমার মাথুন না নানি। ওই পাগল। কিন্তু আমরা না পাগল। মারছি। সরো, উবাও, উবাও। সরো। সরো। এই সৌরভ, তোমার এই অবস্থা কিতা অইলো? তোমার কিলা অইলো? সৌরভ, তুমি আমারে চিনো নি? সৌরভ, আমি আলো, আমারে তুমি চিনো নি? সৌরভ, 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 তুমি আমারে চিনো না? আমি তোমার আলো, সৌরভ, সৌরভ। কিতা করতাম আমি? নাওকুল, নাওকুল। সৌরভ। চাইলে কি আর সবরে পাওয়া যায় নি? না পাইলাম এদিকে সুখ, না পাইলাম ওদিকে সুখ। মেয়েরা কিতা অলাউ অয় নি যে পরিবারর লাগি সব শেষ করিলায়, অথচ নিজর জীবনটাও, নিজর জীবন শেষ করে করে অন্যের জীবনটাও শেষ করিলায়।